আসসালামু আলাইকুম, welcome to Sylheti চ্যানেল। দেশ এবং প্রবাস, যে যেখান থাকি আমরার চ্যানেলো যুক্ত অইছইন, সবাইরে অসংখ্য ধন্যবাদ জানাইরাম। বেপসা গরমের পর ঝড়ো হাওয়ায় স্বস্তির নিঃশ্বাস। সম্মানিত ভিউয়ার্স, আপনারা জানইন, বিগত কয়েকদিন যাবত মৌলভীবাজার এবং সিলেট সহ সারা দেশে প্রচণ্ড তাপদাহ, তাপদাহের কারণে মানুষের জনজীবন বিপর্যস্ত। ঠিক সেই সময় মৌলভীবাজার অত্যন্ত বেপসা গরম থাকার পরে কিছুক্ষণ আগ থাকি ঝড়ো হাওয়া বইয়া যার, যার কারণে জনজীবনে অনেকটাই স্বস্তির নিঃশ্বাস ফালাইছইন মৌলভীবাজারের জনগণ। সম্মানিত ভিউয়ার্স, বর্তমানে আমি আপনারারে মৌলভীবাজার সদরের গ্যাসনগর এলাকা থাকি দেখাইরাম বর্তমান পরিস্থিতি। আপনারা দেখতা পাররা প্রচণ্ড ঝড়ো বাতাস বইয়া যার, কিন্তু লগে কুনু বৃষ্টি নাই, কুনু বৃষ্টি নাই, শুধুমাত্র ঝড়ো বৃষ্টি, সরি, ঝড়ো হাওয়া বইয়া যার, প্রচণ্ড আকারে ঝড়ো হাওয়া বইয়া যার। এবং আশা করা যায় অল্প কিছুক্ষণের মধ্যে এই ঝড়ো হাওয়ার সাথে ইনশাল্লাহ। কে কই থাকি আমরার লগে যুক্ত অইছইন, আমরারে কমেন্টর মাধ্যমে জানাইবা, আমরারে লাইক দি আমরার লগে থাকবা, কমেন্ট করি আমরার লগে থাকবা। এবং যারা আমরার চ্যানেলরে এখনো সাবস্ক্রাইব করছইন না, তারা সাবস্ক্রাইব করবা, করি আমরার লগে থাকবা। ইনশাল্লাহ আপনারা দেখতা পাররা প্রচণ্ড ঝড়ো হাওয়া দের এবং আকাশে দুর্যোগের ঘনঘটা, যারে কয় কালো মেঘ, কালো মেঘে সম্পূর্ণ আকাশ কালো অইয়া গেছে। আমরা যারে হালুয়া কই। ইনশাল্লাহ আপনারা কে কই থাকি আমরার লগে যুক্ত অইছইন, আমরারে কইবা, কমেন্টর মাধ্যমে জানাইবা। যারা আমরার লগে যুক্ত অইছইন, তারারে অসংখ্য মুবারকবাদ জানাইলাম। আর আপনারা কে কুনানো আছইন, অউ জায়গার বর্তমান পরিস্থিতি আমরারে জানাইবা। কে কুন হালতে আছইন, বর্তমান পরিস্থিতি, আবহাওয়া কীরকম আপনারার যে জায়গাত আছইন, দেশ এবং প্রবাস, অনেকেই আমরার লগে যুক্ত অইছইন। আমরা দেখতাম পাররাম অনেক মানুষ আমরার লগে যুক্ত অইছইন। তারারে মুবারকবাদ জানাই। আমরা দেখরাম এমডি মুমেন আহমেদ, এমডি মুমেন আহমেদ ভাই, তাইন মৌলভীবাজার সদরের কুসুমবাগ এলাকা থাকি আমরার লগে যুক্ত অইছইন। মৌলভীবাজার সদরের কুসুমবাগর পরিস্থিতি, বর্তমান অবস্থা আমরারে জানাইবা। ওই কুসুমবাগ ঝড়ো হাওয়া যেটা আমরা আপনারারে দেখাইরাম, এই ধরনের পরিস্থিতি কুসুমবাগ আছে নি এবং কি অবস্থানো আছে, আমরারে মুমেন আহমেদ ভাই, আপনে আমরারে আবারও কমেন্টর মাধ্যমে জানাইবা। মোহাম্মদ মুস্তাফিজুর রহমান আকন্দ ভাইয়ে কইরা শুক্রিয়া। আলহামদুলিল্লাহ ভাই, আল্লাহর দরবারে লক্ষ লক্ষ কোটি গুণ শুক্রিয়া আদায় করি। আল্লায় এই প্রচণ্ড বেপসা গরমর পরেও আমরারে যে এই স্বস্তির বাতাস আমরারে যে দিছইন, রহমতর বাতাস আমরারে দিছইন, যার কারণে আল্লাহর গেছে লক্ষ লক্ষ শুক্রিয়া আদায় করি। এবং আপনার গেছে আমরা দোয়া করি, আমরার চ্যানেলর উত্তরোত্তর সাফল্য অইতো এবং আমরার উত্তরোত্তর সাফল্য অইতো। আপনার গেছে দোয়া করি এবং আপনার পরিস্থিতি জানাইবা, আপনে কুনান থাকি আমরার লাইভে যুক্ত অইছইন। মোহাম্মদ মুস্তাফিজুর রহমান ভাই জানাইবা ইনশাল্লাহ। সুমিত বিশ্বাস ভাই, ভাই বৃষ্টি আছিল না, এই মাত্র আমরা দেখরাম এই ঝড়ো হাওয়ার লগে বৃষ্টি দের, আমরা আপনারারে দেখাইরাম। প্রায় আধা ঘন্টা যাবত কুনু ধরনের বৃষ্টির দেখা আমরা পাইছলাম না, শুধুমাত্র ঝড়ো হাওয়া আছিল, প্রচণ্ড ঝড়ো হাওয়া। এই প্রায় মিনিট খানেক ধরি বৃষ্টি আইছে। তো সুমিত বিশ্বাস দাদা, আপনারে আমরা জানাইমু এবং আপনার কাছ থাকি আমরা জানতাম চাই যে আপনে কুন পরিস্থিতিতে আছইন এবং কুন জায়গাত আপনে আছইন এবং আপনে যে জায়গাত আছইন ওই জায়গার বর্তমান পরিস্থিতি কিতা আমরারে জানাইবা। আর আপনারে অসংখ্য ধন্যবাদ আমরার লগে লাইভো যুক্ত অওয়ার লাগি। সম্মানিত ভাই অকল যারা আমরার লগে যুক্ত অইছইন, তারারে আবারও অসংখ্য ধন্যবাদ। এবং আমরা দেখলাম আমরার লগে যুক্ত অইছইন আমরার সিলেটি চ্যানেলর সম্মানিত চেয়ারম্যান জনাব মোহাম্মদ ফয়সল মিয়া। ফয়সল মিয়া ভাইরে অসংখ্য ধন্যবাদ জানাইলাম। আর লন্ডন থাকি আমরার লগে তাইন যুক্ত অইছইন। ভাই, বর্তমানে আপনার পরিস্থিতি জানাইবা, বর্তমানে লন্ডনর আবহাওয়াটা কি অবস্থায় আছে আপনে আমরারে জানাইবা ইনশাআল্লাহ। আর আপনার অবস্থান আমরারে জানাইবা। সামির আহমেদ ভাই জানাইছইন, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ভাই, আপনারাও আসসালামু আলাইকুম। আপনার পরিস্থিতি আমরারে জানাইবা। সামির আহমেদ ভাই লন্ডন থাকি যুক্ত অইছইন। এরপরে এমডি মুমেন আহমেদ ভাই আছে ভাই, জি অয়, আমরা তান গেছে আমরা তান বর্তমান পরিস্থিতি কুসুমবাগ কি অবস্থান চলে, কিতা চলে জানতাম চাইছিলাম। বৃষ্টিপাত আছে, ঝড়ো হাওয়া আছে। ইনশাআল্লাহ আমরার লগে আবারও যুক্ত অইছইন মিনাজ আহমদ, আমরার সিলেটি চ্যানেলর সম্মানিত একজন চৌকস প্রতিনিধি, মৌলভীবাজার প্রতিনিধি মিনাজ আহমদ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম মিনাজ, তোমারও আসসালামু আলাইকুম। আশা করি তুমি ভালা আছো। আর বর্তমানে মৌলভীবাজারর কোন জায়গায় তুমি আছো, সেখানে মেঘ বৃষ্টি ঝড় তুফান এগুলা দেননি, তোমার কাছে আমরা জানতাম চাইমু, ইনশাআল্লাহ তুমি জানাইবা তোমার বর্তমান পরিস্থিতি। এরপরে আমরার লগে আরও অনেক ভাই অকল যুক্ত অইছইন। আমরার লগে একজন আফা যুক্ত অইছইন, সাবিনা ইয়াসমিন আফা। সাবিনা ইয়াসমিন আফারে আমরা মুবারকবাদ জানাইমু, তাইন আমরার লগে যুক্ত অইছইন। আলহামদুলিল্লাহ আফা, এই ঝড়ো হাওয়া এবং ঝড়ো হাওয়ার পর পর এই যে স্বস্তির বৃষ্টি, এই বৃষ্টির লাগি মহান রব্বে কারিমর গেছে আমরা অসংখ্য মুবারকবাদ জানাই। আমরার লগে যুক্ত অইবার লাগি আপনারে অসংখ্য ধন্যবাদ, সাবিনা ইয়াসমিন আফা। মিনাজ আহমদ ভাইয়ে কইরা মেঘ দেরনি ভাই? অয় ভাই, মেঘ দের। প্রায় আধা ঘন্টা যাবত ঝড়ো হাওয়া দেওয়ার পরে এই 5 মিনিট যাবত বৃষ্টি অর, খুব ভালা লাগের এবং আপনারারে জানাইলাম, ভাই ক্রস ক্রস চলের, জি অসংখ্য ধন্যবাদ ভাই, আমরারে ক্রস ক্রস দেওয়ার লাগি। এই ক্রস ক্রসর মাধ্যমে আমরার লগে যে পেজগুলা যুক্ত অইছইন বা যেই পেজর প্রতি আপনারার ফলোয়ার্স অকল যুক্ত অইছইন, সবাইরে আন্তরিক মুবারকবাদ জানাই। আমরার লগে সিলেটি অনলাইন থাকি আমরার লগে যারা যুক্ত অইছইন, তারারে মুবারকবাদ জানাই। সিলেটি অনলাইনর উত্তর উত্তর সাফল্য কামনা করি এবং সিলেটি অনলাইনরে ভালা পাইয়া যারা সিলেটি অনলাইনর সাথে আছইন, সিলেটি চ্যানেলর সাথে আছইন, সিলেটি অনলাইনর সাথে আছইন, তারারে আন্তরিক মুবারকবাদ জানাই। আমরার লগে আরও একটি পেজ, সৈয়দ শাহেদ আলী পেজ। সৈয়দ শাহেদ আলী পেজ থাকি যারা আমরারে দেখরা এবং আমরার বর্তমান পরিস্থিতি দেখরা, তারারেও মুবারকবাদ জানাই। সৈয়দ শাহেদ আলী পেজর উত্তর উত্তর সাফল্য কামনা করি। ধন্যবাদ সবাইরে, যে সমস্ত পেজ অকল আমরার লগে যুক্ত আছইন, প্রত্যেকটা পেজর উত্তর উত্তর সাফল্য কামনা করি এবং এই পেজ অকলর লগে যারা আছইন, তারারেও মুবারকবাদ জানাই। এরপরে আমরার লগে আরও অনেক ভাইয়াইন অকল যুক্ত অইছইন। মোহাম্মদ পারভেজ ভাই, পারভেজ ভাই, আলহামদুলিল্লাহ ভালা আছি। আপনি কেমন আছেন ভাই? আশা করি আপনেও ভালা আছইন এবং আপনার পরিবার পরিজন লইয়া আপনার কর্মজীবনে, কর্মস্থলো আপনে ভালা আছইন। আমরা আপনার লাগি দোয়া করি। আব্দুল নূর ভাই, আব্দুল নূর ভাইয়ে কইরা মৌলভীবাজার প্রচুর বাতাস, তো বৃষ্টি এখনো আসেনি। ইনশাআল্লাহ, ইনশাআল্লাহ কিছুক্ষণের মধ্যেই মৌলভীবাজারর সদরর যে, শহরর যে বাসিন্দাগুলা আছইন, তারাও বৃষ্টির দেখা পাইবা ইনশাআল্লাহ। আমরা মৌলভীবাজার সদরের গিয়াসনগর ইউনিয়ন থাকি আপনারার লগে আছি, আপনারারে দেখাইরাম গিয়াসনগর ইউনিয়নও যে গিয়াসনগর এলাকা, গিয়াসনগর গ্রাম, আমার জন্মভূমি থাকি আপনারার লগে আছি। গিয়াসনগরে তো আপনারা দেখরা প্রচণ্ড ঝড়ো বাতাসর লগে প্রচণ্ড বৃষ্টিপাতও চলের। ইনশাআল্লাহ, মৌলভীবাজার সদরে যারা বসবাস কররা বা শহরে যারা আছইন, তারাও কিছুক্ষণের মধ্যেই বৃষ্টিপাত আপনারা দেখতা পারবা। প্রতিদিন বরাক নিউজ একটি online news page আমরার লগে যুক্ত অইছইন। ধন্যবাদ ভাই, প্রতিদিন বরাক নিউজ, আপনারারে অসংখ্য ধন্যবাদ। ভাই, এটা কোন জায়গা? এটা অইলো সিলেট বিভাগের মৌলভীবাজার জেলার 12 নং গিয়াসনগর ইউনিয়নের গিয়াসনগর গ্রাম, 12 নং গিয়াসনগর ইউনিয়নের গিয়াসনগর গ্রাম, মৌলভীবাজার সদর উপজেলার 12 নং গিয়াসনগর ইউনিয়ন ভাই এটা। অবশ্যই আমরার লগে থাকবা প্রতিদিন বরাক নিউজ। আপনারার উত্তর উত্তর সাফল্য কামনা করি, আপনারার পেজর সাফল্য কামনা করি এবং আমরার লগে থাকার লাগি আপনারে অসংখ্য ধন্যবাদ। এরপরে আমরার সম্মানিত চেয়ারম্যান সাহেব মোহাম্মদ ফয়সল মিয়া ভাইয়ে কইরা, লন্ডন আলহামদুলিল্লাহ, ভেরি নাইস, 21 ডিগ্রি। যাই হোক, 21 ডিগ্রি বিরাজ করের লন্ডনর মাটিত, আমরার যে অঞ্চলো আমরার সম্মানিত চেয়ারম্যান সাহেব আছইন, লন্ডনর যে অংশত আছইন, 21। ইনশাল্লাহ, আল্লায় হেফাজতে রাখতা। আমরার ফয়সল মিয়া ভাই সহ সকল প্রবাসী ভাইরে আল্লায় হেফাজতে রাখতা। তানরে মুবারকবাদ জানাই। প্রতিদিন বুরাক নিউজ ভাই, ইনশাল্লাহ আপনার আগর কমেন্ট দেখিয়া আমি আপনারারে জানাইতে সক্ষম অইছি বা জানাইছি, আপনে কমেন্ট করছইন। আমরা মৌলভীবাজার সদরের গিয়াসনগর ইউনিয়নে আছি। এরপরে আমরার লগে আরও যুক্ত অইছইন আলিশা আমিন। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। ভাইয়ে কইরা যে কানাইঘাট কুনু বৃষ্টি নাই। আমরার লগে কানাইঘাট থাকি আমরার লগে যুক্ত অইছইন আলিশবা আমিন ভাই। সরি ভাই, আমি যে বৃষ্টিতে আমি অনেকটাই ভিজি যারাম বৃষ্টিতে। আপনারারে বৃষ্টি দেখানির কারণে লাগি কমেন্ট করতে আমার একটু অসুবিধা অর। আপনারা ক্ষমা সুন্দর দৃষ্টিতে দেখবা। কানাইঘাট থাকি আমরার লগে যুক্ত অইছইন আলিশা আমিন ভাই। আলিশা আমিন ভাই, ইনশাল্লাহ আপনার কানাইঘাট আল্লাহ তাআলায় খুব শীঘ্রই তান রহমতর বৃষ্টি বর্ষণ করাইবা। আমরা দোয়া করি এবং কানাইঘাটবাসীর লাগি দোয়া করি। আপনারা খুব শীঘ্রই আল্লায় আপনারার রহমতর বৃষ্টির দেখা দিবা, ঝড়ো বাতাসর বৃষ্টির দেখা দিবা ইনশাল্লাহ। আমরা সবাই আপনার লাগি দোয়া করি এবং কানাইঘাটর সকল মানুষর লাগি দোয়া করি। অবশ্যই আপনারা ভালা থাকতা এবং সুস্থ থাকতা। রাসেল আহমেদ ভাই, রাসেল আহমেদ ভাই আমরার লগে যুক্ত অওয়ার লাগি আপনারে অসংখ্য ধন্যবাদ। ভাইয়ে জিকাইরা যে কুনা এই জায়গাটা কুনটা? এইটা অইলো মৌলভীবাজার জেলার 12 নং গিয়াসনগর ইউনিয়নের গিয়াসনগর গ্রাম, মৌলভীবাজার জেলার সদর উপজেলার। সম্মানিত ভিউয়ার্স, আমরা আপনারারে দেখাইলাম খুব জোর দের, খুব জোরে বাতাস দের, যেটা আপনারারে আমরা দেখাইলাম। আমি অনেকটাই পিছনে যাওয়া লাগের, প্রচণ্ড জোরে বাতাস দের। আপনারা দেখতা পাররা গাছ বৃক্ষ সহ সব কিছু খুবই খারাপ অবস্থার মাঝে আছে। যাই হোক, খুব আমরা লাইভ শুরু করছিলাম সময় থাকি যে বৃষ্টিপাত এবং যে ঝড়ো বাতাস আছিল তার দ্বিগুণ অই গেছেগি। আপনারা দেখরা, ইনশাল্লাহ আল্লায় এই ঝড়ো বাতাস এবং এই বৃষ্টিপাতরে আল্লায় দুর্যোগে পরিণত না করউক, আমরার জনজীবনের ক্ষতি আল্লায় না করউক, আমরারে হেফাজতে রাখতা। আপনারা সবর গেছে আমরা দোয়া প্রার্থী। আপনারা ইনশাল্লাহ আমরার লাগি দোয়া করবা যাতে এই ঝড়ো বাতাস কুনু জনজীবনের কুনু জানমালর ক্ষতি সাধন না করে। এর লাগি আপনারারে আমি আপনারার গেছে দোয়া চাই ইনশাল্লাহ। অনেক মানুষ আমরার লগে যুক্ত অইছইন, সকলের কাছে আমরা আন্তরিকভাবে খাস করি দোয়া চাই। আপনারা আমরার লাগি দোয়া করবা। এই ঝড়ো বাতাসটা আমরার কুনু ক্ষতির কারণ না অউক। রাসেল আহমদ ভাই, ইনশাল্লাহ, আপনারারে জানাইতাম পারছি যে আমরার বর্তমান পরিস্থিতি এবং কুন জায়গাতে আছে, বর্তমানে আপনারার লগে আছি। সিঙ্গার রাসেল ভাই, আমরার মৌলভীবাজার, সিলেটি চ্যানেলের আমরার মৌলভীবাজারের একজন প্রতিনিধি এবং সুনামধন্য একজন কণ্ঠশিল্পী, আমরার মৌলভীবাজার চ্যানেলের নিয়মিত একজন কণ্ঠশিল্পী, যিনি তান কণ্ঠর জাদুতে সিলেটি চ্যানেলের সকল যে ভাইয়াইন অকল আছইন, সাবস্ক্রাইবার বা দর্শক, সবাইরে প্রায় প্রতিদিনই তান কণ্ঠের জাদুতে আমরারে মুগ্ধ করইন। তান মিষ্টি কণ্ঠের গান আমরা সবসময় সিলেটি চ্যানেল থাকি আমরা দেখি সেই ভাই, এবং সেই সাথে তিনি আমরার মৌলভীবাজার প্রতিনিধি সিলেটি চ্যানেলের। ভাইরে অসংখ্য ধন্যবাদ জানাইলাম আমরার লগে যুক্ত অওয়ার লাগি। আর আমার আরাম জিও ভাই, খুব গরমর কারণে, বেপসা গরমর কারণে আমরার অবস্থা খুবই দুর্বিষহ আছিল। এই অবস্থা থাকি আল্লায় ঝড়, তুফান এবং বৃষ্টি দিয়া আমরারে যথেষ্ট আরাম দিছইন, যার কারণে আল্লাহর গেছে লক্ষ লক্ষ কোটি কোটি গুণ শুকরিয়া আদায় করি। আলহামদুলিল্লাহ, আল্লাহু আকবার। আল্লাহ সকল শক্তির আধার এবং আল্লায় চাইলে কেউরে কষ্টে রাখইন না। আমার কথা কইতে কষ্টর এবং তুফানটা অত্যন্ত বেশি। আপনারা দেখতা পাররা আমার ঘরর এই অবস্থাটা দেখউক্কা, আমার ঘরর ভিতর পর্যন্ত পানি আইছে, যার কারণে একটু আপনারার লগে কথা কইতে সমস্যা অর, আপনারা ক্ষমা সুন্দর দৃষ্টিতে দেখবা ইনশাআল্লাহ। এমডি নাসিম হাওলাদার ভাই, ভাই আপনারে অসংখ্য ধন্যবাদ। আসসালামু আলাইকুম নাসিম হাওলাদার ভাই। আপনে কোথা থাকি যুক্ত অইছইন আমরার লগে কইবা এবং আপনার বর্তমান পরিস্থিতি কইবা এবং আমরার লগেই থাকবা সব সময়। ভাই কুসুম বাগ মিষ্টি ভাই, মিলন ভাই, জি অয়। ইনশাআল্লাহ খুব শীঘ্রই, খুব শীঘ্রই কুসুম বাগ আপনারা বৃষ্টির দেখা পাইবা ইনশাআল্লাহ। সিঙ্গার রাসেল ভাইরে ধন্যবাদ। তুফাইল আহমদ ভাই, ইটা কোন জায়গা? এমডি তুফাইল আহমদ ভাইরে আন্তরিক মুবারকবাদ জানাই আমরার লগে যুক্ত অইবার লাগি। ভাই, ইটা অইলো মৌলভীবাজার জেলার সদর উপজেলার, মৌলভীবাজার সদর উপজেলার গিয়াসনগর গ্রাম, গিয়াসনগর ইউনিয়নের গিয়াসনগর গ্রাম। তো আপনে কোন থাকি আমরার লগে যুক্ত অইছইন, আপনার অবস্থানটা জানাইবা, আপনার অবস্থা, পরিস্থিতি আপনারা জানাইবা। সামির আহমেদ ভাইয়ে কইরা 190 মানুষ আমরার লগে আছইন। জি ভাই আছলা, তবে এখন প্রায় 240 জন মানুষ আমরার লগে, আমরার লাইভো যুক্ত আছইন। ইনশাআল্লাহ 240 জন মানুষরে লইয়া আমরা লাইভটা আগাইয়া নিরাম। ইনশাআল্লাহ আপনে আমরার লাগি দোয়া করবা। আর যে সমস্ত ভাই অকল আমরার লগে যুক্ত অইছইন, ভাই অকলরে আন্তরিক মুবারকবাদ জানাই। নজরুল ইসলাম, ইসাপুর, ফেঞ্চুগঞ্জ, ফেঞ্চুগঞ্জ থাকি আমরার নজরুল ইসলাম ভাই আমরার লগে যুক্ত অইছইন। আলহামদুলিল্লাহ ভাই, আলহামদুলিল্লাহ। আপনে কিলা আছইন? আসসালামু আলাইকুম। আপনারে, আপনার পরিস্থিতি আমরা জানতাম চাইরাম, আপনে কুনান যে জায়গাত আছইন, বর্তমানে ফেঞ্চুগঞ্জ আছইন না অন্য কুনু জায়গায় আছইন, যে জায়গাত আছইন ওই জায়গার পরিস্থিতি আমরারে জানাইবা এবং আমরার সিলেটি চ্যানেলর সকল দর্শকরে জানাইবা। আপনার বর্তমান পরিস্থিতি সম্পর্কে আমরা জানতে আগ্রহী। এরপরে আমরার লগে আরও যে ভাই অকল যুক্ত আছইন, ফাহমিদা আহমেদ, ফাহমিদা আহমেদ আপা, আমরার একজন বইন আমরার লগে যুক্ত অইছইন। আলহামদুলিল্লাহ, রহমত অর, বাতাস অর, আওয়াজ পাইরাম। আলহামদুলিল্লাহ, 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 আল্লাহু আকবার। রহমতর বাতাসর আওয়াজ পাইছইন। ইনশাআল্লাহ এই বাতাসটা আপনারার লাগি রহমত এবং স্বস্তি বইয়া আনবো এবং বৃষ্টির মাধ্যমে আল্লায় আপনারার এই অঞ্চলরে, যে জায়গায় আপনে আছইন, ওই জায়গারে ঠান্ডা করিয়া দিবা। আমরা আল্লাহ রাব্বুল আলামিনের গেছে সেই দোয়াই করি। এরপরে আমরার লগে আরও অনেক ভাই অকল যুক্ত অইছইন। সবর কমেন্টর রিপ্লাই দিতাম পারতাম না, হয়তো মাঝে মধ্যে এক দুইজন মিস্টেক অই যার, আপনে আমরারে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। ছাতক থাকি আমরার লগে যুক্ত অইছইন পাভেল আহমদ ভাই। ভাই, ছাতকর পরিস্থিতি আমরারে আপনে জানাইবা। ছাতক বর্তমানে যে জায়গায় আপনে আছইন, কুন অবস্থান চলের, গরম কেমন এবং বৃষ্টিপাত অর নি, ঝড় তুফান অর নি? আর আপনারে অসংখ্য ধন্যবাদ আমরার লগে যুক্ত অইবার লাগি। এরপরে লাবণী বেগম আপা আমরার লগে যুক্ত অইছইন, আমরার আরও একজন বইন, এআইজি হাইরা গরম দিছে। আচ্ছা, যাই হোক, অনেক গরম দিছে, আপনারে আল্লায় স্বস্তি দিতা এবং আপনার আশপাশর সবাইরে আল্লায় স্বস্তি দিতা। আপনে যে জায়গাত আছইন, এই জায়গাটারে আল্লায় রহমত দিয়া, বাতাস দিয়া, বৃষ্টি দিয়া, ঠান্ডা করিয়া দিতা, এই আশাবাদ ব্যক্ত কররাম। আর আপনে কুন জায়গা থাকি আমরার লগে যুক্ত অইছইন, লাবণী বেগম আপা, আমরারে জানাইবা। দেশ এবং প্রবাস থাকি অনেক ভাই অকল আমরার লগে যুক্ত অইছইন। যারা যে অবস্থানই আছইন, আল্লায় সবরে হেফাজতে রাখতা। আপনারারে অসংখ্য ধন্যবাদ জানাইরাম। এরপরে আমরার লগে আরও অনেক ভাই অকল যুক্ত অইছইন, অনেক বইনাইন অকল যুক্ত অইছইন, সবাইরে আন্তরিক মুবারকবাদ। সামির আহমেদ ভাই, ভাই আমরারে এই ঝড় তুফানর ভিতরে অনেক গুরুত্বপূর্ণ একটা প্রশ্ন করছইন ভাই। মৌলভীবাজার ইলেকশনর অবস্থা আসলে আমরা সন্দিহান, আমরা মৌলভীবাজার সদর উপজেলাবাসী আসলে সন্দিহান যে কবে এই ইলেকশনটা অইতো। আমরার সর্বমোট দুইজন প্রার্থী লইয়া আমরার মৌলভীবাজার সদর উপজেলার চেয়ারম্যান ক্যান্ডিডেট দুইজন লইয়া আমরার সদর উপজেলা ইলেকশন অইবো। এবং আপনারা জানইন ইতিমধ্যে 21 তারিখ নির্বাচন অওয়ার সম্ভাবনা আছিল আমরার লাগা উপজেলা, রাজনগর উপজেলার লগে, কিন্তু প্রার্থিতা লইয়া কিছু লিগালি কিছু প্রবলেম থাকার কারণে এই নির্বাচনটা 7 দিনর আগে স্থগিত করা অইছিল। এরপরে কোর্ট থাকি, সুপ্রিম কোর্ট থাকি সাতজনের একটা আইনজীবীর যে দল গঠন করার পরে নির্দেশ দেওয়া অইছে খুব শীঘ্রই ইলেকশনর একটা ডেট দেওয়ার লাগি, কিন্তু আমরা এখনো ইলেকশনের ডেট আমরা জানতাম পারছি না, যার কারণে আমরা মৌলভীবাজারবাসী সন্দিহান। কবে আমরার ইলেকশন অইবো এবং কে আমরার উপজেলার চেয়ারম্যানের আসনে আসীন অইবা, আমরা জানি না। আমরা আল্লাহ তাআলার গেছে ওটাই আবেদন করমু যে আল্লাহ তাআলা একজন যোগ্য এবং আমরার মৌলভীবাজার সদর উপজেলার লাগি উপকার অইবো, উন্নয়ন অইবো, এরকম একজন যোগ্য প্রার্থী মৌলভীবাজার সদর উপজেলার চেয়ারম্যানের চেয়ারে বইতা, আমরা দোয়া করি। এবং সকল ধরনের অরাজকতা, সকল ধরনের প্রতিবন্ধকতা পার করিয়াও মৌলভীবাজার সদর উপজেলার ইলেকশনটা খুব শীঘ্রই সংগঠিত অইতো, আমরা এই আশাবাদ ব্যক্ত করি। আমরা মৌলভীবাজার সদর উপজেলার সকল ভোটারগণ, সকল নাগরিক আমরা অধীর আগ্রহে অপেক্ষা করিয়া বইছি ইলেকশন অইতে, কবে অইবো আমরা এখনো সঠিক জানি না। ইনশাআল্লাহ মৌলভীবাজার সদর উপজেলার ইলেকশন এবং ইলেকশনের সম্পর্কে যাবতীয় তথ্যাদি আমরা সিলেটি চ্যানেলের মাধ্যমে, আমরার আরও প্রতিনিধি অকল আছইন, আমরা আছি, আপনারারে জানানির চেষ্টা করমু ইনশাআল্লাহ। যথাসময়ে ইলেকশন অইবো এবং আপনারারে আমরা অবশ্যই জানাইমু, আপনারা জানতা পারবা। তো সামির আহমদ ভাই, আপনেও দোয়া করবা আমরার মৌলভীবাজার সদর উপজেলা ইলেকশনটা সুন্দর এবং সাফল্যমণ্ডিত অইতো, ভালা একজন মানুষ আমরার সদর উপজেলার দায়িত্বে থাকতা। সিঙ্গার রাসেল ভাই, কেমন আছেন ভাই? আলহামদুলিল্লাহ ভাই, ভালা আছি। 2-3 দিন যাবত একটু অসুস্থ আছি। সর্দি জ্বর, আমার কথায় আপনারা বুঝতা পাররা, এবং গা হাত পা গলা বেদনা আছিল। আজকে একটু আল্লায় আমারে একটু শিফা দান করছইন, যার কারণে আপনারার লগে আমি লাইভে যুক্ত অইছি। তো সকলের কাছে দোয়া চাইমু। আমি সহ যে সমস্ত ভাই অকল, বইন অকল অসুস্থ আছইন, আল্লাহ তাআলায় শিফা দান করতা সবাইরে। রুহুল আমিন ভাই আমরার লগে যুক্ত অইছইন, আলহামদুলিল্লাহ। রুহুল আমিন ভাইরে অসংখ্য ধন্যবাদ। রুহুল আমিন ভাই কুনান থাকি আমরার লগে যুক্ত অইছইন, আমরারে জানাইবা। শাহান আহমেদ, শাহান আহমেদ ভাই আমরার লগে যুক্ত অইছইন। ভাই, এদিকে ইটা কুন জাগা? ভাই, ইটা অইলো মৌলভীবাজার জেলার, মৌলভীবাজার সদর উপজেলার গিয়াসনগর গ্রাম। গিয়াসনগর গ্রাম বর্তমানে তুমুল বৃষ্টিপাতর এবং সাথে ঝড়ো হাওয়া আছে। অত্যন্ত বেপসা গরমের পরে এই ঝড়ো হাওয়া এবং এই বৃষ্টিপাত আল্লাহ তাআলা আমরারে রহমত হিসাবে দান করছইন। আল্লাহর কাছে শুকরিয়া আদায় করি। এবং আপনার বর্তমান পরিস্থিতি আমরারে জানাইবা। শাহান আহমেদ ভাই কুনান থাকি আমরার লগে যুক্ত অইছইন এবং কুন অবস্থানো আছইন, আমরারে জানাইবা। আমরা আপনারার লাগি দোয়া করি ইনশাআল্লাহ। শামীম মরিয়ম, শামীম মরিয়ম, আমরার লগে আরো একজন আপা যুক্ত অইছইন। আশা করি বইন ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আর আপনে কুনান থাকি যুক্ত অইছইন, কি অবস্থানো আছইন, আমরারে জানাইবা। সিলেট দক্ষিণ সুরমা বায় কিছু মেঘ পাঠানি যায় না নি? কবির সাব, সম্মানিত কবির সাব ভাই, আমরার সিলেটি চ্যানেলের একজন নিয়মিত দর্শক, যিনি দক্ষিণ সুরমা, সিলেটের দক্ষিণ সুরমা উপজেলা থাকি আমরার লগে যুক্ত অইছইন। ভাই, মেঘ পাঠানির দায়িত্ব এবং ইয়াটা আমরার ক্ষমতার বাইরে, একমাত্র আল্লাহ তাআলায় এই ক্ষমতাটা রাখইন। তো অবশ্যই আপনে হয়তোবা গরমে কষ্ট পাইরা, এর লাগি আপনে কইরা, আল্লাহ তাআলার গেছে আমরা খাস করি দোয়া করি এবং যারা আমরার সিলেটি চ্যানেলো আমরার লগে যুক্ত অইছইন, তারার গেছে আন্তরিকভাবে দোয়া চাই। দক্ষিণ সুরমা আমরার কবির সাব ভাইর এলাকা যাতে আল্লাহ তাআলায় রহমতর বৃষ্টিপাত বর্ষণ করাইন, এর লাগি আপনারা দোয়া করবা এবং দক্ষিণ সুরমার সকলর লাগি দোয়া করবা ইনশাআল্লাহ। জয়নাল আবেদিন ভাই আমরার লগে যুক্ত অইছইন। জয়নাল আবেদিন ভাইয়ে ইন্ডিয়ার, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, জয়নাল আবেদিন ভাই ইন্ডিয়ার ত্রিপুরা থাকি আমরার লগে যুক্ত অইছইন। আমরার জয়নাল আবেদিন ভাই ত্রিপুরা, আমরার সিলেটর পার্শ্ববর্তী, আমরার ইন্ডিয়ার বর্ডার সাইড, ইন্ডিয়ার অংশ ত্রিপুরা। তো ত্রিপুরা থাকি আমরার লগে জয়নাল আবেদিন ভাই যুক্ত অইছইন। ভাইয়ে কইরা বাতাস আছে কিন্তু মেঘ নাই। ইনশাআল্লাহ ভাই, আমরা খাস করি দোয়া করি মহান রাব্বুল আলামিনের গেছে, আল্লাহ তাআলায় বাতাসর সাথে বৃষ্টিপাত দিতা এবং আপনারারে এই গরমের ভিতরে স্বস্তির একটা নিঃশ্বাস যেমনে ফালাইতা পারইন, আল্লায় রহমতর বৃষ্টিপাত বর্ষণ করাইতা। ইন্ডিয়ার লাগি দোয়া করি, ইন্ডিয়ার যে ভাইয়াইন অকল গরমে কষ্ট পাইরা তারার লাগি দোয়া করি, ইন্ডিয়ার ত্রিপুরার জনগণর লাগি দোয়া করি। আমরার লগে মাসুম আহমেদ ভাই যুক্ত অইছইন, আলহামদুলিল্লাহ। আমরা এমডি বাতাস ভাই, এমডি বাতাস ভাই, মেঘ নাই। আচ্ছা, ভাই, মেঘ নাই, ইনশাল্লাহ মেঘ অইবো, বৃষ্টিপাত অইবো, বাতাস আছে। বর্তমানে আকাশর যে অবস্থা আমি দেখরাম, অবশ্যই আপনারা বৃষ্টির দেখা পাইবা। আর এমবি বলতে মৌলভীবাজার বুঝাইছইন নি আমি জানলাম না, আপনে ক্লিয়ার করিয়া জানাইবা কুনান থাকি আমরার লগে যুক্ত অইছইন। এইচ এম সামির আহমেদ ভাই আমরার লগে যুক্ত অইছইন, ভাই কুনান থাকি যুক্ত অইছইন একটু জানাইবা। ইটা মৌলভীবাজার জেলার, মৌলভীবাজার সদর উপজেলার গিয়াসনগর গ্রাম। সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা প্রচুর ঝড়ো হাওয়া এবং প্রচুর বৃষ্টিপাতর পরে বর্তমানে বৃষ্টির পরিমাণটা কমছে, কিন্তু বাতাসর পরিমাণও কমছে, কিন্তু যথেষ্ট বাতাস এখনো রইয়া গেছে এবং বৃষ্টিপাতও চলে, তবে অনেকটাই কমছে। আর বাদ বাকি যারা যেখান থাকি আমরার লগে যুক্ত অইছইন, সবাইরে ধন্যবাদ জানাই। আমার বাড়ি 12 নং গিয়াসনগর ইউনিয়নের কাছে অফিস বাজার। ও, তে তো ভাই, আপনে আমরার ইউনিয়নর মানুষ, আমরার প্রতিবেশী, আমরার মাসুম আহমেদ ভাই, সরি, মোমেন আহমেদ ভাই, অফিস বাজার। আমরা চিনছি, আমরার 12 নং গিয়াসনগর ইউনিয়নের অফিস বাজার। তো 1 নং ওয়ার্ডর বাসিন্দা আপনে হয়তোবা। তো যাই হোক, মোমেন আহমেদ ভাই, আপনার লাগি অসংখ্য ধন্যবাদ এবং আশা করি আপনার অফিস বাজার অঞ্চলে মেঘ এবং বৃষ্টি অর, যেহেতু গিয়াসনগরের পার্শ্ববর্তী একটা গ্রাম। ইনশাল্লাহ। এমডি রুকন আলী ভাই আমরার লগে যুক্ত অইছইন। এমডি রুকন আলী ভাই কুনান থাকি যুক্ত অইছইন? রুকন আলী ভাই, তা আপনে কই থাকি যুক্ত অইছইন, আমরারে জানাইবা। এবং আমরা বর্তমানে মৌলভীবাজার জেলা সদর উপজেলার 12 নং গিয়াসনগর ইউনিয়নের গিয়াসনগর গ্রামে আছি, আপনারারে জানাইলাম। ইনশাল্লাহ, লাইভ থাকি বিদায় নিমু। আপনারার লগে অত সময় কথা কইলাম, ইনশাল্লাহ। ভুল ত্রুটি আপনারা ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর যারা, আমরার কমল মুড়ল ভাই পর্তুগাল থাকি আমরার লগে যুক্ত অইছইন। মাশাআল্লাহ ভাই, মাশাআল্লাহ, পর্তুগাল থাকি আমরার লগে যুক্ত অইছইন। ভাই, পর্তুগালর অবস্থা কিতা বর্তমানে? গরম কেমন এবং ঠান্ডা যদি থাকিয়া থাকে, ঠান্ডা কেমন বা বর্তমান আবহাওয়াটা কিতা আছে, আমরারে জানাইবা। এবং আপনে কেমন আছেন, আমরারে জানাইবা। প্রবাসী যে ভাই অখন আমরার লগে যুক্ত অইছইন, সবাইর লাগি আমরা সিলেটি চ্যানেলর পক্ষ থাকি সবসময় দোয়া করি, আল্লাহ পাকে তারারে হেফাজতে রাখতা। এবং পর্তুগাল সহ যে সমস্ত ভাই অকল আমরার আত্মীয় স্বজন, ভাই ব্রাদার যারা প্রবাস জীবনযাপন কররা, প্রবাসী সবর লাগি আমরার অন্তরর অন্তঃস্থল থাকি দোয়া। আমরার লগে আরো একজন ভাই, সম্মানিত ভাই যুক্ত অইছইন। সরি, আমি একজন ভাইর কমেন্ট মিস্টেক করিয়া গেছি। আমরার লন্ডন থাকি আমরার লগে যুক্ত অইছইন, আমরা দেখতাম পারলাম এমডি আমিনুর চৌধুরী ভাই। এমডি আমিনুর চৌধুরী ভাই আমরার অত্যন্ত মায়ার একজন বড় ভাই, অত্যন্ত শ্রদ্ধার একজন পাত্র, যারে আমরা ফলো করি, আমরা ছোট ভাই অকলে ফলো করি এবং প্রতিনিয়ত লন্ডনর আপডেটগুলা আমরা সিলেটি অনলাইনর মাধ্যমে যেই ব্যক্তির গেছ থাকি আমরা জানতাম পারি, আমরার পরম শ্রদ্ধেয় আমিনুর চৌধুরী ভাই, সিলেটি অনলাইনর অ্যাডমিন এবং আমরার সম্মানিত বড় ভাই আমিনুর চৌধুরী ভাই। ভাই, আসসালামু আলাইকুম। আপনে আশা করি ভালা আছইন, কেমন আছইন, জানাইবা আমরারে। আর ভাইয়ে খুব সুন্দর একটা কমেন্ট করছইন, জীবনের শেষ প্রান্তে এসে খুব আফসোস হবে যে এবাদতের সময় তো চলে গেল, কিসের পিছনে ছুটছি, আমার সাথী কেউ হবে না, শুধুমাত্র আমল ছাড়া। নিজেকে জিজ্ঞেস করেন কোন আমল আপনার সাথী হবে, নেক আমল না বদ আমল। আলহামদুলিল্লাহ ভাই, অত্যন্ত ইসলামিক মাইন্ডেড একজন মানুষ ভাই, এবং খুব সুন্দর একটা কমেন্ট করছইন। আসলেই ভাই, আমরা এই ক্ষুদ্র জীবনে আমরা আইছি, আমরা 2 দিনের মেহমান হিসাবে, 2 দিনের মুসাফির হিসাবে আমরা এই পৃথিবীতে আল্লাহ তাআলা আমরারে পাঠাইছইন, কিন্তু আল্লাহ তাআলার যে সন্তুষ্টি অর্জন করার লাগি, আল্লাহর যে লক্ষ লক্ষ নিয়ামত আমরা ভক্ষণ করলাম এবং এই লক্ষ লক্ষ নিয়ামতের সৌন্দর্য অবলোকন করলাম, যার শুকরিয়া আদায় করার মতো নায়। যে একটা কোরআন আয়াত আছে, "ফাবিআইয়ি আলাই রাব্বিকুমা তুকাজ্জিবান", আল্লাহ তাআলার কোন নিয়ামত আমরা অস্বীকার করমু? তো অবশ্যই আমরা বদ আমল লইয়া যদি আমরা পৃথিবী থাকি বিদায় নেই, তাইলে আমাদের থাকি কমবখত এবং বদনসিব মানুষ আর কেউ অইতে পারে না। তো আমি সমস্ত মানুষর গেছে আমার আমিনুর চৌধুরী ভাইর এই কমেন্টর মাধ্যমে জানাইমু যে আপনারা সবাই দুনিয়ার এই লোভ লালসা, মায়া মহব্বত, খাওয়া দাওয়া, এই ঘর বাড়ি, রাজপ্রাসাদ, বিলাস জীবনযাপনর পাশাপাশি আল্লাহ রাব্বুল আলামিনরে আমরা ভুলতাম না। আমরা আল্লাহ রাব্বুল আলামিনর সন্তুষ্টি অর্জন করার লক্ষ্যে, তানরে খুশি করার লক্ষ্যে আমরা নেক আমল অর্জন করতাম, আমরা আমলর ঝুলি আমরা এই স্বাস্থ্য, আমলর ঝুলির স্বাস্থ্যটা আমরা সুন্দর করিয়া নিতাম, যাতে এই দুই দিনের দুনিয়া থাকি বিদায় নিলে মৃত্যুর পরে যাতে আমরা একটা সুন্দর এবং আরামের একটা জিন্দগি পাইতাম পারি। তো এমডি আমিনুর চৌধুরী ভাই, সম্মানিত বড় ভাই, আপনার উপস্থিতি এবং আপনার লাইভো জয়েন করার কারণে আমরা আন্তরিকভাবে আপনার কাছে মুবারকবাদ জানাই। আর আপনার উত্তরোত্তর সাফল্য কামনা করি, আপনার নেক হায়াত দান করি, আল্লাহ আপনার রুজির মাঝে বরকত দিতা, আল্লাহ আপনার তনাইর মাঝে বরকত দিতা এবং আপনার পরিবার পরিজন লইয়া আপনে সুন্দর এবং শান্তিপূর্ণভাবে জীবনযাপন করতা, এই আশাবাদ ব্যক্ত করি। আর আমরার লগে আরও এক ভাই যুক্ত অইছইন, শেখ মোহাম্মদ শাহেদ মিয়া, আমরার সিলেটি চ্যানেলর একজন অন্যতম শুভানুধ্যায়ী এবং সম্মানিত ফলোয়ার। তানরে আমরা আন্তরিক মুবারকবাদ জানাই সিলেটি চ্যানেলর পক্ষ থাকি আমরার লগে যুক্ত অইবার লাগি। আরও অনেক ভাই আমরার লগে যুক্ত অইছইন। এস এইচ সাকিব, সিলেট জকিগঞ্জ থাকি আমরার লগে যুক্ত অইছইন। সাইফুল ইসলাম ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। সাইফুল ইসলাম ভাই দুবাই থাকি যুক্ত অইছইন। আলহামদুলিল্লাহ ভাই, আশা করি ভালা আছইন এবং আপনার প্রবাস জীবন সুন্দর হোক এবং সাফল্যমণ্ডিত হোক। আমরার লাগি দোয়া করবা প্রবাস থাকি এবং আমরাও আপনার লাগি দোয়া করি। আমি মৌলভীবাজার জেলার সদর উপজেলার গিয়াসনগর ইউনিয়নের গিয়াসনগর থাকি আছি। আর রুহুল আমিন ভাই, ও কইছি ইনশাআল্লাহ আমরা মৌলভীবাজার সদর উপজেলার গিয়াসনগর ইউনিয়ন থাকি আছি বর্তমানে আপনারার লগে। আর মাসুম আহমেদ ভাই মৌলভীবাজার শেরপুর থাকি আমরার লগে যুক্ত অইছইন। আলহামদুলিল্লাহ, আমরা মৌলভীবাজার শেরপুর, মৌলভীবাজারর সদর উপজেলার এবং মৌলভীবাজার জেলার শেষ বর্ডার যেটা শেরপুর, ওখান থাকি ভাই আমরার লগে যুক্ত আছলা, ভাইরে অসংখ্য ধন্যবাদ জানাই। এমডি আমিনুর চৌধুরী ভাই আরও একটা কমেন্ট করছইন, ভাই আমার গলা অত্যন্ত খারাপ, আমার সর্দি জ্বর, যার কারণে আমার গলা ভাঙ্গা, আমি কথা কইতে অনেক কষ্ট অর। ইনশাআল্লাহ ভাই, আর আমি নিয়মিত শিল্পী নায়, এই মুহূর্তে আমরার নুমান আহমদ ভাইরে মিস কররাম। তো যাই হোক, ইনশাআল্লাহ পরবর্তীতে ভাই আমরা যুক্ত অইমু। আর আপনারারে দেখাইতে গিয়া একটা কথা আপনারার লগে শেয়ার না করলেই না হয়, আমি কিন্তু ভিজি গেছি, পুরাটাই ভিজি গেছি। কিন্তু যদি ভিতরে যাইতাম, কিন্তু আপনারারে এই বর্তমান আল্লাহর যে রহমতর বৃষ্টি এবং এই ঝড় তুফান দেখাইতা পারলাম না, যার কারণে আমি অর্ধেক ভিজি গেছি। এর লাগি আপনারার লগে বেশি সময় থাকতাম পারলাম না। আর ইনশাআল্লাহ এমডি আহমদ চৌধুরী ভাই, আমিনুর চৌধুরী ভাই, আপনার কাছে আমি আন্তরিকভাবে দুঃখিত। আমার বর্তমান হালতর উপরে আমি গজল গাইতাম পারলাম না। ইনশাআল্লাহ কোনো একদিন ভাই আপনার কথা রাখমু ইনশাআল্লাহ। ইলিয়াস আহমদ ভাই আমরারে কমেন্ট করছইন, আমরার লগে যুক্ত অইছইন, তা অসংখ্য ধন্যবাদ ভাই। তানজিলা শেখ ভাই, বাতাস দের, আলহামদুলিল্লাহ, বাতাস দের, মৌলভীবাজার সদর থাকি আমরার লগে যুক্ত অইছইন। আলী আহমদ ভাই, আমিনুর চৌধুরী ভাই আরেকটা কমেন্ট করছইন, দোয়া করবেন ভাই, আমি ভালো আছি, আপনি ভালো আছেন নি? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আমরার সম্মানিত বড় ভাই আমিনুর চৌধুরী ভাই খুব ভালা আছইন, আমরাও ভালা আছি ভাই, আলহামদুলিল্লাহ। আপনার কাছে দোয়ার দরখাস্ত, আমরা সবর লাগি দোয়া করবা ইনশাআল্লাহ। এমন জীবন আপনি করবেন গঠন, যাতে মরার সময় পড়তে পারেন লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, আর আপনি মরার পর মানুষ আপনার জন্য দোয়া করেন। ইনশাআল্লাহ ভাই, ইনশাআল্লাহ ভাই। আলহামদুলিল্লাহ। আরও খুব সুন্দর একটি কমেন্ট আমরার আমিনুর চৌধুরী ভাইয়ে করছইন, লা ইলাহা ইল্লাল্লাহু আমরার সকলের নসিব হোক মৃত্যুর সময়, আমরার রসুল সাল্লাল্লাহু আলাইহি সাল্লামের শাফায়াত আমরার নসিব হোক, এবং মরার পরে এক দল মানুষ আমরার লাগি দোয়া এবং দোয়া লইয়া আমরার লগে, আমরারে ইয়াদ করবা, নেকি দিয়া আমরার লগে ইয়াদ করবা, এই ধরনর এক দল মানুষ আল্লাহ তাআলায় দুনিয়ার বুকে দায়িম এবং কায়েম রাখইন। এই আশাবাদ ব্যক্ত করি, আল্লাহর কাছে দোয়া করি এবং সকলের কাছে দোয়া চাই। এরপরে সামির আহমদ ভাই, আমি আলহামদুলিল্লাহ। সিলেট আখালি থাকি আমরার লগে এমডি তাইব ভাই যুক্ত অইছইন, কুলাউড়া থাকি সজীব রানা ভাইয়ে দেখরা। আমি ক্যামেরাত আইতাম পারলাম না ভাই, কারণ আমি সারা শরীর ভিজি গেছে, যার কারণে ক্যামেরাত আইতাম পারলাম না। যাই হোক, আমি ইনশাআল্লাহ পরবর্তীতে আপনারার লগে যুক্ত অইমু। আমি মোহাম্মদ শফিকুল ইসলাম, সিলেটি চ্যানেলর একজন প্রতিনিধি কাম ডিরেক্টর, বাংলাদেশর পরিচালক হিসাবে আপনারার সিলেটি চ্যানেলর খেদমতো আছি এবং আপনারা সবার লাগি দোয়া করি এবং এই সিলেটি চ্যানেলর একজন প্রতিনিধি হিসাবে সিলেটি চ্যানেলর সবসময় সাফল্য কামনা করি এবং আপনারা যারা সিলেটি চ্যানেলর লগে আছইন, তারারে আন্তরিক মুবারকবাদ জানাই, ধন্যবাদ জানাই আমরার সিলেটি চ্যানেলর লগে থাকার লাগি। আমি অনেক সময় আপনারার লগে লাইভো আছলাম, অনেক কথাবার্তা কইছি, অনেক গল্প করছি। ভুল ত্রুটি আপনারা ক্ষমা সুন্দর দৃষ্টিতে দেখবা। ইনশাল্লাহ আপনারা সকলের দীর্ঘায়ু কামনা করি। আপনারা সবাই ভালা থাকউক্কা, সুস্থ থাকউক্কা এবং সিলেটি চ্যানেলর সাথেই থাকউক্কা এবং পরবর্তীতে আপনারারে আরও ভালা কিছু লইয়া সিলেটি চ্যানেলর মাধ্যমে আপনারারে দেখানির চেষ্টা করমু। সেই পর্যন্ত আপনারা সবাই ভালা থাকইন, সুস্থ থাকইন এবং সিলেটি চ্যানেলর সাথেই থাকইন। ধন্যবাদ সবাইরে। আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতুহু।